އަދި އަޅުމެން ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މިއަދު ހަމަ ވަރަށް ޓައިޓްކޮށް ދާ ދުވަހެއް އަންތަ ވަރަށް ގިނަ މައުލޫމާތަކަށް އަޅުމެންގެ ހިއްސާކުރަން ކުރީގެސް ފާހަގަކޮށްލިން އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގަ އަދި ތިބޭފުޅުންނަށް ކުރިއަށް ހަމަ ބައިނަލްއަގްވާމީ މުބާރާތެއްގެ ވާހަކަ އެހެންތަ ދިވެހިންގެ މި ފަހުރުވެރިވާ ފަދަ ވާހަކަތަކެއް އަދި ހިއްސާކޮށްލަން އެބައޮތޭ. އެހެންވީމަ އެ ވާހަކަތައް ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލަން މިވަގުތުކޮޅު އަޅުމެން ހާއްސަކޮށްލާއިރުގަ ބުރުނު ބޮމަށް އެއީ ވިޒިޓް މޯލްޑިވްސް ކްލަބާ އެމްއެމްޕީއާރްސީ ގުޅިގެން ބާއްވާ އިންޓަރނޭޝަނަލް ސްޕޯޓް ފިޝިން ޓޯނަމަންޓް މީގެ ވާހަކަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެއްކޮށް ސްޓޫޑިއޯގެ ދެބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑު ކުރިމަތީގަ މިއިނީ ވިޒިޓް މޯލްޑިވްސް ކްލަބްގެ ފަރާތުން އަޙްމަދު ސާއިފް ރައީސް. ދެން ހަމައެއާއެކު މިއިންނެވީ ޝިރްފަތު އެއީ އިވެންޓް އޯގަނައިޒަރ ބުރުނު ބޮމަށް. ދެބޭފުޅުންނަށްވެސް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް އަޅުމެން މި ދިވެހިން ފަހުރުވެރިވާ ފަދަ ދިވެހިން މި ރާއްޖެ، ދިވެހިން އަޅުމެންގެ ޓޫރިޒަމް މި ގޮސް ޖުމްލަކޮށް ދިވެހި ރާއްޖެ އެހެންތޯ ޕްރޮމޯޓް ވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ މި މިހާރަކަށް އައިސް ހަމަ މި ކުރިއަށް މި ދަނީ. އޭގެ ތެރޭގަ ސްޕޯޓްސް ފިޝިން ކޮމްޕިޓިޝަނެއްގެ ވާހަކަ މި ދެކެވެނީ. ކޮންމެސް ވަރަކަށް ބުރުނު ބޮމާގެ މި ތަފްސީލަކުން ފެށިޔާހެން އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނީ. އެއަށްފަހު މި ކޮމްޕިޓިޝަނަށް ކޮންމެސް ވަރަކަށް މި އިތުރަށް ޑީޓެއިލްސްއަކަށް ބަލާލަން. އެހެންތޯ؟ އަދި މި ބުރުނު ބޮމަ މި ޓޯނަމެންޓް އަޅުގަނޑު ދެ އަނެއް ކުރިއަށް ގެންދަން މި ނިންމި ސަބަބަކީ އަޅުގަނޑުމެންނަށް ފާހަގަވީ ރާއްޖޭގަ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރަން އަޅުގަނޑުމެންނަށް އެބަހުއްޓޭ ޓަޗް ނުކުރެވޭ ބައެއް ދާއިރާތައް. އެގޮތުން ސްޕޯޓް ފިޝިންއަކީ މިހާރު ވަރަށް ބާރަށް ކުރިއަރައިގެން އަންނަ ދާއިރާއެކޭ. ދެން އަޅުގަނޑުމެންނަށް މި މާލެ ވަރަށް ދުއްވާލާއިރު ފެންނާނެ ވަރަށް ރީތި ބޯޓްތަކާ އެއްޗެއްސެއް އެބަހުއްޓޭ މިކަމަށް ހާއްސަކޮށް ގެނެސް. އެކަމަކު އަޅުގަނޑުމެންނަށް މަދުވަނީ ޓޯނަމެންޓެކޭ. ދެން އިންޓަރނޭޝަނަލް ކުރަން އަޅުގަނޑުމެން ނިންމި ހިސާބަކީ އަޅުގަނޑުމެން ދެން މި ކުރިއަށް ގެންދަން ރޭވިއިރުގަ އަޅުގަނޑުމެން މިކަމުގެ އިސްކޮށް އުޅޭ ބައެއް ފަރާތްތަކާ ވާހަކަ ދެއްކިން. ހަމައެކަނި ރާއްޖެއަށް ހުޅުވާލައިގެން މި ތިހާ ސަކްސެސް ނުވެދާނެ. އެކަމަކު ހިނގާށޭ މީތި އިންޓަރނޭޝަނަލް ކޮށްލައިގެން އިންޓަރނޭޝަނަލް ޓީމްސްތައް ވެސް މީގެ ބައިވެރި ކުރުވަން. އެގޮތުން އަޅުގަނޑުމެން ވެސް ނިންމީ ދެން މީތި އިންޓަރނޭޝަނަލް ކޮށްލާނީއޭ. ދެން އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރު ވުމާ އެކު އަޅުގަނޑުމެންނަށް ފުރަތަމަ ތަންކޮޅެއް ރެސްޕޮންސް ދަށްކޮށް ދިޔައީ. އެހެންނަމަވެސް ޑެޑްލައިންސްތައް ހަމަވާން ވަރަށް ގާތްވެފަ ހުއްޓާ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު އަނެއް ރެސްޕޮންސް ލިބެމުން ދިޔައީ. ބަޓް ޓައިމް ވަރަށް ކުޑަވެފަ އިނީމަ އެކުގަ ބައެއް އިންޓަރނޭޝަނަލް ޓީމްސްތަކަށް މިފަހަރު ނާދެވުން. އެއީ އެ ޓީމްސްތައް ބޭނުންވި އެމީހުންގެ ސްޓޭންޑަޑްގެ ބޯޓްސް ހިފައިގެން ހަމަ ޓޯނަމެންޓަށް އަންނަން. ބަޓް ދުވަސް ކުޑަވުމުން ނާދެވުނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނާއެކު މި ޓޯނަމެންޓުގަ އެބަ ބައިވެރިވޭ ބައެއް އިންޓަރނޭޝަނަލް ޓީމްސްތައް. އެ ހަމަ އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން. ހަމައެކަނި ލޯކަލްސްއެއް ނޫން، ޓޯޓަލް ނައިން ޓީމްސް އެބައި މިހާރު ޕާޓިސިޕޭޓް ވެފަ. އޭގެ ތެރެއިން އެއް ޓީމް އެއީ އިންޓަރނޭޝަނަލް ޓީމެއް، ބަޓް އަދި އެހެން ޓީމްތަކުގަވެސް އެބަ ތިބި އިންޓަރނޭޝަނަލް އެންގްލާސް ދިވެހި ޓީމްތަކާ އެކީގަ ބައިވެރިވެފަ. ސޯ އަޅުގަނޑުމެންގެ މި ޓޯނަމެންޓް ހަމަ ވަރަށް ބޮޑުވެގެން ދިޔަ އެއް މައިގަނޑު އެއް ސަބަބެއް ހަމަ އިންޓަރނޭޝަނަލް އެންގްލާސް އަޅުގަނޑުމެންނަށް ލިބުން. މުޅި ޖުމްލަ މި ނުވަ ޓީމް މި ބައިވެރިވަނީ. އެހެންތޯ؟ މި އެ މުބާރާތެއް ވެއްޖެއްޔާމުން ވަރަށް އަގުހުރި އިނާމްތަކެއް ވެސް ކަނޑައެޅިގެން މުބާރާތެއް މި ކުރިއަށް ދަނީ. ކޮބާތޯ މި މުބާރާތުން މި ހޮވާ ވަނަތަކަކީ ލިބޭ އިނާމްތަކަކީ؟ އަޅުގަނޑު މި މުބާރާތުގެ އަނެއް ވިނާޔަށް މީނދި މި އަނެއް $25,000. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ މިހާތަނަށް ބާއްވާ މަސްވެރިކަމުގެ ޓޯނަމެންޓަކަށް ދޭ އެންމެ ބޮޑު އިނާމު. ދެން އަނެއް އެއާ އެއްކޮށް އަޅުގަނޑުމެން އަދި ހުންނާނެ މި އިންޑިވިޖުއަލް އެވޯޑްސްތަކެއް ވެސް. އޭގެ ތެރޭގަ ހިމެނޭނެ ބެސްޓް މޭޓް، ބެސްޓް އޭންގްލާ، އެންމެ ރީތި ވީޑިއޯ. ދެން އަދިވެސް ހަމަ އެހެން އަނެއް އިންޑިވިޖުއަލް ކެޓަގަރީސްތައް ހުންނާނެ. ދެން އަޅުގަނޑު އެންމެ އަގުބޮޑު މުބާރާތެއް މި ދަންނަވަނީ ހަމައެކަނި ވިނާ ޕްރައިޒްގެ އަގު އެކަންޏެއް ނޫން. އެކަމު ޓީމްތަކުން ވެސް މިއަށް މި ކުރާ ސްޕެންޑް ހަމަ ވަރަށް ބޮޑު ސްޕެންޑެއް ކޮށްގެން ޓީމްތަކުން އެ ބައިވެރިވަނީ. މީގަ މި ސައިފް ކުރިން ފާހަގަކުރޭ އިނގޭތޯ މި ބައެއް ޓީމްތަކުން ބޭނުންވިޔޭ އެމީހުންގެ އަމިއްލަ އުޅަނދުތަކުގަ އެމީހުންގެ މި އަސްލު ވަރަށް ޕެޝަނެޓްލީ ކުރާ ކަމެއް އެހެންތޯ މިކަން ކުރާ ފަރާތްތަކުން މިކަން ކުރަނީ. އެހެން އެމީހުންގެ އަމިއްލަ އެމީހުންގެ ވައްޓަފާޅިއަކަށް ކުރަން ބޭނުންވާނެ. އެހެން މުބާރާތްތަކުގަ ވާދަކުރާ އަޅުގަނޑު ހިތަށް އެރީ މުބާރާތުގެ ހުންނާނެ ކޮންމެސް ގައިޑްލައިންތަކެއް އުސޫލުތަކެއް އެހެންތޯ އެ ކޮމްޕިޓިޝަނެއް ކަމަށް ވެއްޖެ. ހަމަ ޖުމްލަކޮށް ތިބޭފުޅުންގެ މިފަހަރުގެ މުބާރާތުގަ މިގޮތަށް މި ކޮން ކަންތައްތަކަކަށްތޯ ބޮޑަށް ފޯކަސް ކުރައްވާފަ ހުންނާނީ ގަވާއިދާ އުސޫލާ މި ކަންތައްތަކަށް ބަލާއިރު؟ ދެން އަޅުގަނޑު މިފަހަރު ގަވާއިދު އެކުލަވާލުމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ސްޕޯޓްސް ފިޝިންގެ ދާއިރާގަ ދިވެހިރާއްޖޭގަ ހަމަ މިހާރުވެސް ހަރަކާތްތެރިވާ މީހުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެކީގަ ގަވާއިދުތައް އެކުލަވާލެވިގެން ދިޔައީ. ދެން އެބޭފުޅުންގެ އިރުޝާދުގެ ދަށުން އަޅުމެން ހަމަ ހުރިހާ ރޫލްސް އެންޑް ރެގިއުލޭޝަންސް އެކުލަވާލާފަ ވާނީ. ދެން މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުމެން ހީކުރި ވަރަށް ވުރެވެސް ބޮޑު ތަރުހީބެއް އެބޭފުޅުންގެ ފަރާތުން ލިބިގެން ދިޔަ. ދެން މި މުބާރާތް އެންމެ ހާއްސަވާ އެއް ކަމަކީ މި އީކޯ ފްރެންޑްލީ ޕްރެކްޓިސަސްއަށް ހަމަ މި މުބާރާތުގަ އަހައްމިޔަތުކަން ދެވިފަ ވުން. ދެން މިގޮތުން ކެޗް އެންޑް ރިލީޒް މެތަޑް ޕްރެކްޓިސް ކުރެވިގެން ދާނެ. ދެން އަޅުމެން ބޭނުންވަނީ މި މުބާރާތް ތްރޫކޮށް ސަސްޓެއިނަބަލް ފިޝިން ޕްރެކްޓިސަސް ހަމަ ރާއްޖޭގެ މީހުން ވެސް އަދި ގްލޯބަލީ ވެސް ދިވެހިރާއްޖެއަކީ ސަސްޓެއިނަބަލް ފިޝިންއަށް މަގުބޫލު ޑެސްޓިނޭޝަނެއްގެ ގޮތުގަ ޕްރޮމޯޓް ކުރުން. މީގެ ތެރޭގަ މި ވަރަށް މުހިންމު ކަމެއް އެހެންތޯ އަޅުގަނޑުމެން މި ކުރާ ކޮންމެ ކަމެއް ސަސްޓެއިނަބަލް އެޕްރޯޗެއް ބޭނުން ކުރުމަކީ. މި ރާއްޖޭގަ މިފަދަ މުބާރާތްތައް ކިހާވަރަކަށް ސަސްޓެއިނަބަލްކޮށް ކުރެވިދާނެ ފިއުޗަރއިން އޮތް ކަމެއް ގޮތަށް ފެންނައިތޯ؟ އާދެ، އަނެއް މި ސަސްޓެއިނަބަލް އެ ޓޮޕިކަށް ބަލާ އަސްލު އަޅުގަނޑު މިހާރު ފާހަގަކުރެވިފަ ހުރީ އަސްލު އެހާ ސަސްޓެއިނަބަލް ގޮތަކަށް ނޫން ކަންނޭނގެ ޓޯނަމެންޓްސްތައް ގެންގޮސް ހުރީކީ. ސޯ، އެހެންވެ އަޅުގަނޑުމެން އަސްލު މި އިނިޝިއޭޓިވް ނެގިއިރުވެސް މެއިން އެއްކަމަކީ ހަމަ ސަސްޓެއިނަބަލް ގޮތަކަށް މީތި ގެންދަން. އެގޮތުން ކެޗް އެންޑް ރިލީޒް ޝިރު ދެންމެ މެންޝަން ކޮށްލި ގޮތަށް ލާފަ އިނީ. ދެން އަޅުގަނޑުމެން ޕޮއިންޓް ސިސްޓަމްގަވެސް އިންނާނެ ހަމަ ރިލީޒަށް ވަރަށް ބޮޑު ޕޮއިންޓެއް ދީފަ. މިސާލަކަށް ލެޓްސް ސޭ، ހިބަރެއް، ބޮޑު މަސް ހިބަރެއް ނޫނީ މާލިން. މާލިންނެއް ދޫކޮށްލައިފި ކަމަކަށް ވަންޏާމު އެބަ ލިބޭ ގާތްގަނޑަކަށް 300 ޕޮއިންޓްސް. އެއީ، އަނެއް، ރިލީޒެއް ގޮތަށް އަޅުގަނޑުމެން ބަލާފަ. ބާނާފިއްޔާ ކިތައް ޕޮއިންޓް ލިބޭނެ؟ ބާނާފިއްޔާ ލިބޭނެ 1200 ޕޮއިންޓްސް. ދެން އަނެއް މީގަ މި އިންނަ ގޮތަކީ ބޭނުމަށްވުރެ ދޫކޮށްލީމަ ލިބޭ ޕޮއިންޓް ގިނަ ވޭތޯ؟ ބާނާފަ 1200 ޕޮއިންޓްސްގެ އިތުރަށް ދޫކޮށްލީމަ އެބަ ލިބޭ 300 ޕޮއިންޓްސް އިތުރަށް. އެއީ ދެން މީގަ މި ޝިރު ކުރިން މި ދެންނެވި ގޮތަށް ގަވާއިދު އަޅުގަނޑުމެން މެއިން ބޭސްއަކަށް ނަގާފަ އިންނާނެ ހަމަ އައިޖީއެފްއޭގެ ރޫލް. މާނައަކީ އިންޓަނޭޝަނަލް ޓޯނަމެންޓެއް ވީމަ އަޅުގަނޑުމެންނަކަށް މި ލޯކަލް އެހާ ބޮޑަށް އެބަ ދޫކޮށްލާފަ ހަމަ އިންޓަނޭޝަނަލީ މި އިންނަ ގައިޑްލައިން އަޅުގަނޑުމެން ފިޓްކޮށްފަ އިންނާނެ. އެހެންވެ ކެޗް އެންޑް ރިލީޒްގަ ވެސް ހަމަ މި އިންނަނީ ހަމަ ދޮށި އެ އިންނަ ލީޑާގަ އަތްލާފަ ހަމަ ކަނޑާލާ ދޫކޮށްލާނެ. ދެން ދޫކޮށް ނުލުމުން ވެސް އެބައޮތް އެ ފުރުސަތު ވެސް. އެކަމަކު ދޫކޮށްލައިފިއްޔާ ހަމަ އިތުރަށް ޕޮއިންޓް ދީގެން އަޅުގަނޑުމެން މި އެންކަރޭޖް ކުރަނީ ދޫކޮށްލާށޭ. އަނެއް އެއީ އަސްލު މި ކެޗް އެންޑް ރިލީޒަށް ބޮޑަށް ބަލާފަ އިން ގޮތުން. ޖަޖް ކުރުމުގެ ކަންކަން ކުރިއަށްދާނެ. ޔާ. ޖަޖިން ޕެނަލްއަކުން. ޖަޖިން ޕެނަލް އަޅުގަނޑު އިންނާނެ ތިން ބޭފުޅުންގެ ޖަޖިން ޕެނަލް. ދެން ހެޑް ޖަޖަކަށް ހުންނާނީ ހަމަ ބޭރު ބޭފުޅެއް، ފްލައި ނަވާރާ. އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާއިން ފެންނާނެ ކަންނޭނގެ މި ރާއްޖޭގެ ގްލޯބަލް އެމްބެސެޑަރ ފޯ ސްޕޯޓް ފިޝިން. ދެން އެ ބޭފުޅާ ވެސް އިއްޔެ ރާއްޖެ ވަޑައިގަތީ ހަމަ މި ޓޯނަމެންޓަށް ހާއްސަކޮށް. އޭނަ ހުންނާނެ ހެޑް ޖަޖަކަށް. ސޯ، ދެން ތިބޭނީ ހެޑް ޖަޖުން ގޮތުގަ މިހާރުގެ އައިޖީއެފްއޭ ރެޕްރެޒެންޓޭޓިވް ރާއްޖޭގައި މުހައްމަދު އިބްރާހިމް އެންޑް ދެން އަޝްފާޤް. ތިން ބޭފުޅުން ޖަޖިންގަ ތިއްބަވާނެ. ކިހިނެއް ކުރިއަށް ދާނެ މި ކޮން ވަގުތަކު ފުރައިގެން ގޮއްސަ އައިއްސަ؟ މިހާރު ދެވަނަ ދުވަހު މުބާރާތް ފަށާނެ. އެހެންވީމަ މޭ މަހުގެ ދެވަނަ ދުވަހު. މޭ މަހުގެ ދެވަނަ ދުވަހު. އެހެންވީމަ އޭގެ ކުރިން ޓީމްތައް ފުރާނެ. ދެން އެމީހުން މަސް ބާނަން ބޭނުންވާ ލޮކޭޝަންއަށް ދެވަނަ ދުވަހަށް ދާނެ. ދެން މި މުބާރާތް ނިމޭނީ ހަތަރުވަނަ ދުވަހު. ދެން ކްލޯޒިން ސެރެމަނީ އަޅުމެން ޕްލޭން ކޮށްފަ މިއޮތީ ހަވަނަ ދުވަހު ބާއްވަން. ދެވަނަ ދުވަހު އެމީހުންގެ ލޮކޭޝަންތަކަށް އެމީހުން ދާނެ ފާހަގަކޮށްލީ. އިނގޭތޯ. ކިހިނެއްތޯ ތިބޭފުޅުން ރާއްޖޭގެ ކޮންކޮން ސަރަހައްދެއް، ވަކި ސަރަހައްދުތަކެއް މީގެ ކަނޑައެޅިފަ އޮންނާނެތޯ؟ ކިހިނެއްތޯ؟ ދެން އެއީ އެންމެ ހާއްސަ އެއްކަންތައް ހަމަ. މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން މި މުބާރާތް ކުރިއަށްދާނެ. ހަމަ ވަކި ސަރަހައްދެއް ކަނޑައެޅިފައެއް ނުވާނެ. މޯލްޑިވްސް ވޯޓަރސްގަ މި މުބާރާތް ކުރިއަށްދާނެ. ހަމަ ޓީމްތަކަށް އޮންނާނެ ބޭނުން ސަރަހައްދަކުން ބައިވެރިވުމުގެ ފުރުސަތު، މަސް ބޭނުމުގެ ފުރުސަތު. އެހެންވީމަ ކޮންމެ ތާކަށް ދިޔަޔަސް މާލެއަށް އަންނަން ޖެހޭނީ ކޮން ދުވަހަކު؟ ހަތަރުވަނަ ދުވަހު. ހަތަރުވަނަ ދުވަހުގެ މިހާރު މީތި އިންނާނީ ސެކަންޑް ވަނަ، އަނެއް މޭ 2 އެއީ އަންނަ ހުކުރު ދުވަސް. ހުކުރު ދުވަހު ހެނދުނު ފަތިހު 5 ޖަހާއިރު އެއީ ލައިން ޑްރޮޕް ކުރެވޭނީ. އެ ކުރިކު ނުކުރެވޭނެ. ކިހިނެއްތޯ މޮނިޓަ ކުރާނީ؟ ހަމަ އެ މި މުޅި ވަރަށް ކުރިއަށް ދާނެ ގޮތް އަޅުގަނޑު އަދިވެސް މި ވިސްނާލާ ކަންނޭނގެ މުޅި ރާއްޖޭގެ މި ވޯޓަރ ޕްރޮމޯޓް ވުން ވެސް ވަރަށް މުހިންމު. އެ ބޭނުން ޗޫޒް ކުރުމުގެ. ދެވަނަ ދުވަހު ފަތިހު 5 ޖަހާއިރު ލައިން ޑްރޮޕް. އެއީ އެއްވަނަ ދުވަހު ފުރައިގެން ދެވޭނެ މީހުންނަށް ބޭނުންވާ ލޮކޭޝަންއަށް. ދެން މި މުޅި އޭތި އިންނާނީ ވީޑިއޯ ޑޮކިއުމެންޓް ކުރާނީ. ވީޑިއޯ ޑޮކިއުމެންޓް ކޮށްފަ އަޅުގަނޑުމެންގެ ޕޯޓަލްއަށް އެމީހުން ވީޑިއޯ އަޕްލޯޑް ކުރާނީ. ކުރީމަ ޖަޖް އެ އިންޓަރނޭޝަނަލީ ވެސް ހަމަ މި ބިގް ގޭމް ކުރިއަށް ދާ ގޮތަކީ ދެން ހަމަ ވީޑިއޯއެއް ބަލާފަ މި ޕޮއިންޓްސް ދޭނީ. ދެން ވީޑިއޯއެއް ކްލިއާކޮށް އަރަން ޖެހޭނެ އެއީ ކޮންކަހަލަ މަހެއްކަން. ދެން ވަރަށް ބައިވަރު ގައިޑްލައިންސް ކުރިން ބުނި އައިޖީއެފްއޭ ރޫލްސްގަ އިންނަ ގޮތަށް އޭތި ދާނީ. ދެން ވީޑިއޯ މިހާރު ދޯށި ފުރަތަމަ ލޯންޗުގަ ޖަހާފަ އިންނަ އިރުގަ މަހެއް ޖެހުނީ. ޖެހުނީމަ އެ ނަގާފަ ފުރަތަމަ ދޮއްޓާއި ހަވާލުވާ މީހާ އިތުރު މީހަކަށް ޕާސްއެއް ނުކުރެވޭ. އޭނަ ޖެހޭނީ މިސާލަކަށް ލެޓްސް ސޭ ބޮޑު މާލިންނެއް ވިޔަސް 3 ގަޑިއިރު ވިޔަސް އޭނަ އެކަނި އޭތި ފައިޓް ކުރަން ޖެހޭނެ މަހަށް. އޭނައޭ މާނައަކީ ކެޗް. އެހެން މީހަކަށް ދީފިއްޔާ ޑިސްކޮލިފައި ވާނެ. މި ރޮޑް ޕާސް ކޮށްފިއްޔާ ޑިސްކޮލިފައި ވާނެ. ދެން މުޅި ތި ވީޑިއޯ ޑޮކިއުމެންޓް ކުރާނެ. ވީޑިއޯ ބޭސްކޮށް ޕޮއިންޓް ދޭނީ. ދެން އަޅުގަނޑު އެކަނި ކުރާ ގޮތެއް ނޫން، ހަމަ އިންޓަރނޭޝަނަލް އެކަން ކުރާ ގޮތް. ދެން ކޮންމެ ދުވަހަކުވެސް މި އިންނަނީ ހަމަ ފަތިހު 5ކުން އިރުއޮއްސި 6 ގަޑި ބަޔާ ދޭތެރޭގަ މަސްވެރިކަން ކުރެވޭނެ. So they can be ހަމަ އެނީވެއާ އިން ހަމަ ރާއްޖޭ ކޮންމެ ތަނެއްގަވެސް ބޯޓުތަކަށް އުޅެވޭނެ. އެކަމަކު މި ދެންނެވި ޓައިމް ފްރޭމްގައި މަސް ބޭނޭނެ. ދެން އަނެއް ޓައިމްތައް އަޅުގަނޑުމެން މި ޔަގީން ކުރާ ގޮތަކީ ކޮންމެ ކެޗެއް ޖެހުނީމަ ފުރަތަމަ ވީޑިއޯ ފަށަން ޖެހެނީ ޖީޕީއެސް ލޮކޭޝަން. ޖީޕީއެސް ވީޑިއޯ އަރުވަން ޖެހެނީ. ޖީޕީއެސްއުން އޭރު އިނގޭނެ އޮތް ކޯޑިނޭޓްސް ޕްލަސް ޓައިމް ހުރިހާ އެއްޗެއް. ޖީޕީއެސްއުން ގޮސް ދެން އަނެއްކާ ކެޗް ނިންމާނީ ވެސް ހަމަ ޖީޕީއެސް ލޮކޭޝަން. ސޯ އެގޮތަށް މި ކުރިއަށް ގެންދާނީ. އަޅުގަނޑު މިފަހަރު މި ފުރަތަމަ ފަހަރު ވީމަ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ފުރަތަމަ ކޮޅުގަ ލިބުނު ތަރުހީބު ތަންކޮޅެއް ކުޑަކޮށް ދިޔަނަމަވެސް ފަހުން އެ ތަރުހީބު ލިބިގެން ދިޔައިރުގަ އެ ވަގުތު ކުޑަތަންވުމާ މިކަހަލަ ކަންތައްތައް ހުންނާނެ. ހަމަ މި އަންނަ އަހަރަށް ތިބޭފުޅުން ވެސް ފުރަތަމަ ފައްޓަވާއިރުގަ ހުންނާނެ ހަމަ ކަންތައްތަކެއް އިތުރަށް ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކެއް. އަދި މުބާރާތް މި ފަހަރު ނިމޭއިރުގަ ކުރެވޭ ތަޖުރިބާ ތަކުގެ އަލީގަ އަނެއްކާ މި އިމްޕްރޫވް ކުރަން ޖެހޭނެ ކަންތައްތަކެއް ވެސް ހުންނާނެ. ކޮބާތޯ ތިބޭފުޅުން މި ފަހަރުގެ މުބާރާތަށް ކުރާ އުއްމީދާ އަދި އެހެންމެ މި ކުރިއަށް އޮތްތަނުގަ މީތި ކުރިއަށް ގެންދިއުމަށް ކޮންގޮތަކަށްތޯ ތިބޭފުޅުންގެ ވިސްނުންފުޅު ހުރީ؟ އަޅުގަނޑު ޔަގީންވާ އެއްކަމަކީ މި އަހަރުން އަހަރަށް ގްރޯތް ފެންނާނެ ކަހަލަ ހަރަކާތެއްކަން. އެ މިހާރު ދުނިޔެ ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ދާއިރާގެ ސްޕޯޓްސް ފިޝިންއަކީ ވަރަށް ޝައުގުވެރި ކަމެއްގެ ގޮތުގަ ގިނަ ބަޔަކު ހަމަ ކުރަމުން އަންނަ ކަމެއް. ކޮބާތޯ؟ ދެން ހަމަ ތި ފާހަގަކޮށްލި އަޅުގަނޑުވެސް ތަސައްވުރަކީ ހަމަ ކޮންމެ އަހަރަކުވެސް މި މުބާރާތް ބޭއްވިގެން ދިޔުން. ދެން މީގަ ހަމަ ދިގު މުއްދަތެއްގެ ފައިދާތައް ދިވެހިރާއްޖެއަށް ވެސް ކުރާނެ. އެގޮތުން ހަމަ އިޖްތިމާޢީ ފައިދާ، އިޤްތިޞާދީ ފައިދާ، މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ދެވޭ އަހައްމިޔަތުކަން ވެސް ހަމަ އާއްމުގެ ތެރޭގަ ވެސް ބޮޑުވާނެ މި މުބާރާތް ތްރޫކޮށް. ދެން އަނެއް މި ފަހަރުގެ މުބާރާތް ހަމަ ސާއިފް ފާހަގަކުރި ވަރަށް ކުޑަ މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ޕްލޭން ކުރެވިގެން މި ހުރިހާ ކަމެއް ފައިނަލް ކުރެވިގެން މުބާރާތަށް ހިސާބަށް މި އާދެވުނީ. ދެން އެކަމު ކުރިއަށް އޮތްތާގަ އަޅުމެން ހަމަ ވިސްނާފަ އޮތީ ހަމައެކަނި ކަނޑުގެ ހަރަކާތްތައް، މަސްވެރިކަމުގެ ހަރަކާތްތަކުގެ އިތުރުން ހަމަ އެއްގަމުގަ ވެސް ބޮޑު ފެސްޓިވަލެއް ކަހަލަ ގޮތަކަށް ވިޔަސް، ހަމަ އެބަހުރި ވަރަށް ބައިވަރު ޕްލޭންތައް، ވަރަށް ބައިވަރު ކަންކަން ޑިސްކަސް ކުރެވިފަ ކުރިއަށް އޮތްތާގަ ވަރަށް ފުޅާކޮށް ހަމަ މި ގްލޯބަލް ސްޕޯޓްސް ފިޝިން ޓޯނަމެންޓް ކުރިއަށް ގެންދާ ގޮތަށް. ދެން މި ފަހަރުގެ މުބާރާތުން ހަމަ މިހާތަނަށް ވެސް ޕްލޭން ކުރުމުގަ އަޅުމެންނަށް ދަސްވި ކަންތައްތައް ހަމަ އެޕްލައި ކޮށްގެން ކުރިއަށް ހުރި މުބާރާތް މިއަށްވުރެ ހަމަ ބޮޑު ސްކޭލްއެއްގަ ބޭއްވުން އަޅުމެންގެ އުއްމީދަކީ. މިހާރު ދެން ވަރަށް ކުރު މުއްދަތެއް މިއޮތީ މުބާރާތާ ދޭތެރޭގަ. މިހާރު ދެން ހުރިހާ ކަމެއް ރެޑީ ދެއްތޯ؟ އެހެންވީމަ އަޅުމެން މި ގަބޫލު ކުރަނީ ވަރަށް ކާމިޔާބު މުބާރާތެއް ބޭއްވޭނެ ކަމަށް. ދެން ރާއްޖޭގަ ވެސް ކުރިއަށް އޮތް ތަނުގަ ވެސް އަދި މި ސްޕޯޓްސް ފިޝިންއަށް މި އާއްމުންގެ މެދުގަ މި މަގްބޫލުކަން ވެސް އިތުރުވެ، ކުރިއަށް އޮތް ތަނުގަ ވެސް މިކަހަލަ ގިނަ މުބާރާތްތަކެއް ވެސް މި ހަމަ މި އެމްއެމްޕީއާރްސީ މެދުވެރިކޮށް ވެސް ފެންނާނެ ކަމަށް. އަދި މިއާއެކީގަ މިއަހަރަށް ރޭވިފަ އެމްއެމްޕީއާރްސީގެ ވެސް ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަހުރި. ދެން އަޅުމެންގެ މި ކުރިއަށް އޮތް ޕްރޮގްރާމްތަކުގެ ހަމަ އެ މައުލޫމާތު ބެލުންތެރިންނަށް ހަމަ ފެންނާނެ. އަދި މި ބުރުނު ބޮމާގެ މައުލޫމާތުތައް ވެސް ޕީއެސްއެމްގެ މި އެކި ޗެނަލްތަކުން ހަމަ އެކި ވަގުތުތަކުގެ ތެރޭގަ ބެލުންތެރިންނާ ހަމަޔަށް ފެންނާނެ. މި ނިންމާލުމުގެ ކުރިން އެބަތޯ ތިބޭފުޅުން ފާހަގަކުރައްވަން ހާއްސަ ކަމެއް މުބާރާތާ ގުޅިގެން؟ ދެން އަނެއް އޯވަރޯލްކޮށް އަޅުގަނޑު ދަންނަވާނީ ޓޯނަމެންޓް ފެށިގެން ކުރިއަށް ދާއިރު އެއީ 2ކުން 4ކާ ދޭތެރޭ އަޅުގަނޑު ސޯޝަލް މީޑިއާ ވަރަށް އެކްޓިވް ވާނެ. ދެން ހަމަ ލައިވް ކެޗްތަކާ އެއްޗެއްސަށް އަޅުގަނޑުމެން ހަމަ ވީޑިއޯ ސޯޝަލް މީޑިއާ ތްރޫކޮށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ފެންނާނެ ގޮތަށް އަޅުގަނޑު ކުރިއަށް ރާވާފަ މި އިނީ. ސޯޝަލް މީޑިއާ އަޅުގަނޑުގެ މެއިން ޕްލެޓްފޯމަކަށް ވާނީ މުބާރާތް ކުރިއަށް ދާއިރު 2ކުން 4ކަށް. ހަމަ ލައިވްކޮށް އަޅުގަނޑުމެން މި ޓްރައި ކުރަނީ އަނެއް ހަމަ އެކްޝަންސް ހަމަ އިން އެކްޝަން އެއް ދައްކާލެވޭތޯ އާއްމުންނަށް. އެ ކުރިއަށް އޮތް އަހަރަށް ވެސް އަހަރުތަކަށް ވެސް މީތި އާއްމުންގެ އެ އިންޓްރެސްޓް އެ އަނެއް ހިތި ކުރުމުގެ ގޮތުން. ދެން 6 ވަނަ ދުވަހު މޭ 6ގަ މިއިންދީ ކްލޯޒިން ސެރެމަނީ. ދެން ކްރޮސް ރޯޑް މޯލްޑިވްސްގެ އަޅުގަނޑުމެން ހޯސްޓް ޕްރޮޕަޓީ ޓޯނަމެންޓް. ސޯ ދެން އޭގަ އަޅުގަނޑުމެން ކްލޯޒިން ޕްލަސް އޭގަ ދާނެ ނެޓްވޯކިންއާ ކްލޯޒިން ދެން އެވޯޑިން ސެރެމަނީ ޕްލަސް އެގޮތަށް ދާނެ. ދެން އަޅުގަނޑުމެން އަދި ވަރަށް ހާއްސަކޮށް ހައިލައިޓް ކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ކްރޮސް ރޯޑުގަ މި ބަލަނީ މި ގެންނަ ކެޗްތައް މިސާލަކަށް ބޭރުގެ އިންޓަރނޭޝަނަލް ޓޯނަމެންޓްސްގަ ފެނޭތާ އެލުވާލާފަ ބޮޑެތި ހިބަރު އެއްޗެއްސި ހުންނަ. އެ މަންޒަރު ދައްކާލެވޭތޯ. ދެން އިރާދަ ކުރެއްވިޔާ ހަމަ އޭތި ޕޮސިބަލް ވާނެ ކަމަށް މި ބަލަނީ. މިސާލަކަށް ދެވަނަ ދުވަހު ބާނާ ހިބަރެއް އަނެއް ހަތަރު ވަނަ ދުވަހު ޓޯނަމެންޓް ނިންމާފަ ގެންނަން އޭތި ޕްރިޒާވް ކުރާނެ ގޮތަށް އެވެސް އަޅުގަނޑުމެން ޓީމްތަކާއެކު މަޝްވަރާ ކުރަމުން މިދަނީ. އަޅުގަނޑުމެން ބޭނުން އެ މަންޒަރު ބޭރު ދުނިޔެ ވެސް ދައްކާލަން. ދެން އަންނަ އަހަރަކުވެސް އަންނަން ތިބި ޓީމްތަކަށް މިފަހަރު ޓޯނަމެންޓުގެ މި މަސްތައް ވެސް ބޭނުންކަން ދައްކާލަން. އަދި މިހާރު ވާނެ ކަންނޭނގެ ދެން ވަރަށް ބޮޑަށް މި ބޭރު ދުނިޔެއަށް ވެސް މި އެކްސްޕޯޖާ ހޯދާ ފަހަރަކަށް ވެސް ކުރިއަށް އޮތް ތަނުގަ މަގްބޫލުކަން ލިބޭނެ އޭރުންތާ ދެއްތޯ. އަޅުމެން ހަމަ މި ގަބޫލު ކުރަނީ ކާމިޔާބު އިވެންޓެއް ބޭއްވޭނެ ކަމަށް. ވީޑިއޯގެ ވާހަކަ ފާހަގަ ކުރެއްވީމެއްނުންތޯ ކުރިން އެންމެ މަގްބޫލު ވީޑިއޯ، އެންމެ ރީތި ވީޑިއޯ ވަން އެއީ ކެޗް ކުރާ ގަޑީގެ ނަގާ ވީޑިއޯ ދެއްތޯ؟ ކެޗް ކުރާ ގަޑީގެ ނަގާ ވީޑިއޯ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ހަމަ ވަޑައިގެން މައުލޫމާތުކޮޅެއް ހިއްސާ ކުރެއްވީތީވެ. ތެންކް ޔޫ. ދެއްވި ފުރުސަތަށް، މި ދެއްވި ފުރުސަތަށްޓަކާ.